আসসালামু আলাইকুম। আজকে স্যারে আমরারে তান বাসাত ইফতারর লাগি ইনভাইট করছলা, তো আমরা পুরা বরাক কণ্ঠ পরিবার ইখানো আইছি, স্যারর বাসাত ইফতার করলাম। আরও কিছু বিশিষ্ট অতিথিবৃন্দ উপস্থিত আছলা ইখানো। তো আমি আমরার বরাক কণ্ঠ পরিবারর উদ্দেশ্যে বা সামনর পথ চলার উদ্দেশ্যে স্যাররে দুই একটা কথা কওয়ার লাগি অনুরোধ। তো আজকে আমি খুব খুশি, তেন আমি যে আমার এই বরাক কণ্ঠ টিমরে যে ইফতারের যে নিমন্ত্রণ দিছলাম, ইটা যে তাইন তাইন সাড়া দিছইন, ওটার তাইনরে ধন্যবাদ জানাই। আর আমি আশা করি আর যে তাইন তাইনও ভবিষ্যতে আরও সুন্দর সুন্দর নাটিকা, ছোটো ছোটো নাটিকা তৈয়ারি করিয়া যেন সমাজরে ভালো ভালো মেসেজ দিবা। আর যেটাইন দিছইন বোধহয় 130-র মতো, 175। 175-র মতো, এগুলোর মধ্যে কিছু সংখ্যক আমি দেখছি এবং খুবই ভালো লাগছে। হ্যাঁ, তো আমি আরও আমার কলিগ বা আমার যারা স্টুডেন্টস হন, তারারে কইয়ার, তারা এই যে ছোটো ছোটো যে নাটিকা যেগুলো, যেটার মধ্যে সমাজরে অনেক ধরনের মেসেজ দিছন বা দিতেছন, ওইগুলো দেখা লাগিয়া। তো আমি আবার সবাইরে, এই বরাক কণ্ঠ টিমরে ধন্যবাদ জানাইয়ার। ধন্যবাদ। আসসালামু আলাইকুম ভিউয়ার্স। আজকের দিনটা মানে রিয়েলি আমরা বরাক কণ্ঠ ফ্যামিলির লগে অত্যন্ত একটা মানে খুশির দিন, বিকজ আজকে আমরারে ইনভাইট করছইন, আমরারও যখন কলেজো পড়িতাম, আমরার স্যার, আমরার অত্যন্ত প্রিয় স্যার, শামসুন্নুর স্যার। আর আজকে যারা ইনভাইট করছইন, এরা অইলা গি আমরার করিমগঞ্জ ডিস্ট্রিক্টরও মানে টপ মোস্ট ইন্টেলেকচুয়ালর মাঝে কতজন পড়ইন। দুইজন ডক্টর সাহেব আছইন, most renowned and successful doctor Karimganj জিলার আমরার, doctor Mostafa sir, doctor Abul Hossain sir, NC কলেজর প্রফেসর বজলুর স্যার, সেবার secondary education board of আসামর বা শ্রীগৌরী হাই স্কুলর প্রিন্সিপাল স্যার, আমরার শামসুন্নুর স্যার। তো সব স্যার অকলর লগে বইয়া একসাথে ইফতার করছি, করিয়া খুব বেশি ভালা লাগছে। আর আমরার বরাক কণ্ঠরে অনেক তাইন অ্যাডভাইস দিছইন, কীরকম আমরা আগে বাড়িতাম, কীরকম কাজ করিয়া যাইতাম, ভালা সোশ্যাল মেসেজ দেওয়ার লগে কীরকম নাটক বানাইতে লাগে। তো এটার লগে আমরা সব অত্যন্ত আনন্দিত এবং স্যার অকলর কাছে, সবর কাছে আমরা কৃতজ্ঞ। আর আমরাও স্যার অকলরে মানে কমিটমেন্ট দিছি, ইনশাল্লাহ আমরা আরও ভালার থাকি ভালা কাজ করার চেষ্টা করমু। আর বাকি ভিউয়ার যারা আছইন, আপনাইনতর কাছে আমরার অনুরোধ অইলো গিয়া যেন আমরারে আরও বেশি সাপোর্ট করবা, অ্যান্ড ইনশাল্লাহ আমরাও আপনাইনতরে নিরাশ করতাম নায়, ভালা ভালা নাটক প্রেজেন্টেশন দেওয়ার চেষ্টা করমু। ধন্যবাদ।